سر بسر قول غلط اور سبھی کام غلط، صبح غلط، شام غلط، رات غلط، دین غلط۔ ও বেঈমান, তোর হকল কথা মিছা। হাছা না মিছা কউক্কা? سر بسر قول غلط اور سبھی کام غلط، صبح غلط، رات غلط، دین غلط۔ তোর দিনও মিছা, তোর সকালও মিছা, তোর সন্ধ্যাও মিছা, তোর রাইতও মিছা, তোর দিনও মিছা। কেউ কেউ জিগাইলা বুলে, "আপনে হকলতা বুঝলাম বালা, মরিয়ম অইলা কিলা, আপনে তো বেটা।" বুলে, "আমার মাসিক অয় অউ কারণে।" এর অরিস বেমার আছিল, তো মাঝে মাঝে অরিস বেমার আইলে রক্ত যায় না নি, অউ কারণে তারে, এ অত অযোগ্য, তিনবার মেট্রিক পরীক্ষা দিয়া তিনোবার ফেইল করছে। মুরিদ অকলরে কয়, তার চাচার ঘরো বইন মোহাম্মদী বেগমর লগে আসমানো নবীর লগে আয়েশার যেলা বিয়া অইছে, তারও বিয়া অইগেছে। আয়েশারে আমি মোহাম্মদী বেগমরে বিয়া করতাম, কিন্তু শেষ পর্যন্ত আরক বেটায় বিয়া করি লইয়া গেলগি তার চাচতো বইনরে। মুরিদ অকলে কইলা, "হুজুর, আপনে নু কইলা, আপনার মোহাম্মদী বেগমর লগে আপনার বিয়া অইছে।" বুলে, "হগু মরবো, তার বাদে আমি বিয়া করমু।" কিন্তু আল্লাহ তাআলায় তারে আগে মারছইন। মুরিদ অকলে দাবি করছইন, "আপনার উপরে ওহী নাজিল অয় না নি?" বুলে, "অইতো না কেনে?" বুলে, "কাইল থাকি পাইবায়।" এরপরে আস্তে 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 কিতাব লেখছে আল কসিদাতুল এজাজিয়া। কিতাব লেখার মাঝে, কিতাবর মাঝে মুরিদ অকলে জিগাইন, "হুজুর, এমন এক কিতাব লেখলা, কোরআন শরীফর মাঝে তো ذلك الكتاب لا ريب فيه আছে, আপনার কিতাবো তো কুনু চ্যালেঞ্জ নাই।" বুলে, "আমার কিতাব এক মাসর মাঝে যে ভুল ধরি দিতায় পারবায়, আমি তার আনুগত্য স্বীকার করমু।" তৎকালীন সময় হযরত মাওলানা সানাউল্লাহ পানিপতি রহমতুল্লাহ আলাইহি এই কিতাবটার প্রত্যেকটা লাইনে লাইনে সরফ নহর ভুল, যেটা ব্যাকরণর ভুল, প্রত্যেকটা লাইনে লাইনে লাল কালি দাগাইয়া দিছইন। মুরিদ অকলে জিগাইলা, "হুজুর, এমন এক কিতাব লেখলা, আরক বেটা লাল কালি লাগাই দিল।" বুলে, "জিব্রাইল ঘুমর টাইমে আইন, এর লাগি ভুল অইগেছে গিয়া।" অত বড় ভন্ড।